দুয়ারে গিয়া লাফ দিছে যাইতো বাইরে পরকালে। ও ভাই, যেমনে আলমাস কুমারে লাফ দি চাইছে যাইতো চলিয়া। আলমাস কুমার বন্দি অইছইন কান্দের ভিতরে। বিয়াল আলমাস কুমার ও ফান্দের মাঝে বন্দি অই গেছে। যেমনে বন্দি অইছে, কান্দা আরম্ভ অইছে। যেমনে আলমাস কুমার বন্দি অইছে ফান্দের মাঝে, তবে আর তার দুধ-বারা মুদির আছিল খরে। যেমনে আলমাস কুমার বন্দি অই গেছে, তার দুধ-বারা মুদির খরে তো দৌড়িয়া গেছে গিয়া। দৌড়িয়া কয়, "না, না, আয় রে, খরে দি চাইয়া যেমনে আলমাস কুমারে দেখছে, তারে থইয়া দৌড়ি গেছে গি তবে। ওই দুস্ত ছাড়া মাবুদ আল্লাহ বানাইলে আমারে। তার দুধ-বারা মুদি, তার তো দৌড়ি গিয়া রুছে গাছো বইয়া চা। চা চাইয়া কয় রে, দেখরায় নি, শিকারি তো ওরে শিকারি। বাবু, যেমনে শিকারি আলমাস কুমাররে পাইতো, লামাইয়া, মাটিত লামাইয়া, আর পিঞ্জিরাত নিয়া ভরছে। বলে রাখি কান্দে। আলমাস কুমাররে পিঞ্জিরার মাঝে ভরছে, তবে এমন সময় হালে আলমাস কুমার সালাম কররা শিকারির পাওরে। শিকারিয়ে কয়, "না, অক্কল করে ছাড়তাম না।" ইতা অক্কল করলে কামাইতো না, আমার বিকালকুর চাউল নাই রে বাবা। ও কথা কইয়া বাইরে, ওর নাম কান্দো লইয়া শিকারি করে গমন। তার বাড়ি যাইতে বাইরে এ দর্শন। এই ওর নাম কান্দো লইয়া শিকারি। যেমনে তার বাড়ি যাইতে রওয়ানা দিছে। ও ভাই, তার বাড়ি যাইতে রওয়ানা দিছে এমন সময় খালে। আর কিবা অইছে তারপরে শুনিয়া লউকা কানে। এখন যেমনে যার গি লইয়া বান্দরে বান্দরর কথা বুঝে। ইটা তো বুঝা লাগে না, বুঝলে অইবো নি, এই পিঞ্জিরা থাকিয়া, এই আলমাস কুমারে তার দুষ আছিল, গাছো গুড়াত বান্দরর ভাষায় কইছে, "দুষ। ও দুষ, আমারে তো শিকারিয়ে দাঁত দিলে লইয়া, আমারে তো শিকারিয়ে ফালাই কাটিয়া খাইলাইবো রে নিয়া। ও দুষ, আমারে তো শিকারিয়ে নিয়া কাটিয়া জবো করি খালিবো তবে। হায় রে, তুই যদি কুনুদিন বান্দর থাকি মানুষ অইয়া বাঁচস রে, আর কুনু জমানাত বাড়িত যাস তবে, আর আমার মা বাপে যদি কইন আমার আলমাস কুমার কথায় বলো না, ও দুষ রে, আমার মরার কথা চাইস আমার মা বাপরে কইবে রে দুষ এই মরণকালে। মা বাপে জিকার যদি বলে তোমার ছেলে, আমার ছেলে কোথায় আছে তবে, ও দুষ আমার মরার কথা কান আমার মা বাপরে কইও না তবে, কইও তোমার ছেলে বাঁচিয়া আছে লাখের পরিত্রাণের দুষের কান্দে। এ লাখের পরিত্রাণের দুষের কান্দে। আর আমারও কারণের দুষের কান্দে রে। ও কথা কইয়া। আর যেমনে বুঝাইয়া এ কইয়া গেছে গিয়া তার আরো ডালো আর শিকারিয়ে পিঞ্জিরা দাঁড়াই দিয়ে তারে দুখ করিয়া। ও ভাই, যেমনে শিকারিয়ে তারে পিঞ্জিরার মাঝে দিছে রে আর আইয়া। আও। আর পিঞ্জিরা লইয়া শিকারি গেছে তার বাড়িতে চলিয়া। শিকারির বউ এগু আছিল। ইগু একটা মুখী দেখতা, ইগু একটু খেট খেটা। শিকারির বউ এগু খুব খেট খেটা। ও আমার এগুর লাখান মরা জানো বই শিকার। এখন যেমনে গিয়া শিকারির বউয়ে আমরা উঠান উঠে আর শিকারি সময় গিয়া। গিয়া যেমনে পিঞ্জিরা থইছে সামনে। ও ভাই, পিঞ্জিরা সামনে থইয়া, আর ভিতরে শিকারি গেছে রে চলিয়া। ও ভাই, শিকারি যেমনে ঘুষলে চলিয়া গেছে, এমন সময় খালে আর শিকারির বউ উঠার উড়াত আছিল, কয়, "বহুত বান্দর আনলো।" বহুত বান্দর আনলো, ইলা সুন্দর বান্দর জীবনে দেখলাম না শিকারি। ঝিনিমিনি বান্দরর গাত করে আর এমনে দেহ বংশ বান্দর ওলা। বড় লাগে। ও বুড়ি খরখরা হওয়া তো। খরখরা রইছে বাউরা তো লায় লায় আগুয়ায় কয় দেখি নমুনা। এমনে করি বুড়া বেটি করিছে গমন, পিঞ্জিরার আগে যাইতে। দে দর্শন। ও ভাই, যে সময় পিঞ্জিরার আগে গেছে, বুড়া বেটি তবে আলমাস কুমার সালাম করতা, শিকারির বউ। আলমাস কুমার শিকারির বউ হলো সালাম করিয়া, আর দুই নয়নের পানিয়ে বুক জারা রে। এ বাসিয়া। শিকারির বউ যেমনে বুড়া গুস্ত চাইছে, কইল, "ও মিয়া, ও মিয়া। এই বান্দর না ভাই, কি কুকুর ফালকা বান্দর?" ফালকা বান্দর আনছো, ইগু আমরার ও বাড়ির কিগুর? বাজারো যাইবা, ধরা পড়বা চুরি। চুরির ধরা পড়িয়া দুই একটা যেগুন আছে, ওগুনো বড় করি দিব, গুমো গুতা খাইয়া। আর ওগুলো দিবা বাজারে, কি উপরে উঠে চালাই নিতে হবে। সবটা শেষ। এখন বুড়া কয়, "দূর হ।" দূর হ বেটি, কুনটা বুঝবারে নাই, যে ফাতাই অক্ষর দেছে, তারে ছাড়ি দম। তো অক্ষর ধরি ধরি আইছে, ছাড়তাম, ছাড়তাম না। না, না। ও ভাই, দেখ, দেখ করি বান্দর শিকারিয়ে পিঞ্জিরা কান্দ করি লইয়া করিছে গমন। এবার দেশের বড় এক টাউনেতে দিছে দর্শন। খুব বড় এক টাউনর চৌমুহনাত নিয়া বান্দরর পিঞ্জিরা থইছে। বড় লোকে বড় লোকরে চিনবো। চিনবো না, না চিনলে তো হইতো না। পিঞ্জিরার সামনে আইন না, আলমাস কুমারে পিঞ্জিরা থাকি সালাম। সালাম করে। এই দেশর সুলতান খুরশেদ বাদশা রুকিরে আইছে, বাজারো খরচ করতো। আইয়া যেমনে পিঞ্জিরার সামনে দেখছে, হক্কল মানুষর মাঝখানো থাকি তারে সালাম করছে। সালাম করতে খরচ মরচ করিয়া, আর সুলতান খুরশেদ বাদশা রুজির গিয়া, আর খরচ মরচ বাড়ি দি বাদশার লগে বইয়া গপ করিয়া করা বাদশা। ও। কত সুন্দর বান্দর আয় শিকারি আছে, তারে দেখে। তারে করে। যারে দেখে তারে সালাম করে তবে, আর সোনালি আজর বান্দর, ইমলা বান্দর। ইমলা বান্দর আমরা দেখছি না বা, বহুত তো সার্কাস দেখলাম। বাদশা যাতে পরর কথা হুনইন, বাদশা কয়, "বেউদি, ও। কত সুন্দর বান্দর যদি তুই দেখলে, তে মোরে দেখাই।" মোরে দেখাইলে না কেনে, তুই দেখি একলা ইয়া গপ করতে ওটা বোটা লাগা এই, থুয়া। যা দেখবে বান্দরটা রইছে। রইছে নি কইতে ওই যে রইয়া গেছে। বাজারো গিয়া দেখে পিঞ্জিরা লইয়া উবো রইছে। পিঞ্জিরা আর বান্দর শিকারি সহিতে লইয়া করিছে গমন। সুলতান খুরশেদ বাদশার আগে দিছে দর্শন। সুলতান খুরশেদ বুয়া চাচা সোনার সিংহাসনে, সোনালি নিশান গাড়া মাথার ওই উপরে। যেমনে নিয়া বান্দর থইছে এমন সময় হালে আলমাস কুমার সালাম কররা। সুলতান বাদশা। সুলতান খুরশেদ বাদশার ভাবে সালাম করছে তবে আন্দরর দাসী আছে। দাসী আছে, কিন্তু জানেলা তাই চাইতাছে, কয়, "বউত সার্কাস দেখছি, ইলা সার্কাস দেখছি না।" আন্দরর এক দাসী এইটা ভঙ্গি দেখিয়া, আর গেছে গিয়া আন্দর 10 নায়, 5 নায়, বাদশার এক ফুড়ি, তাইর নাম আছে চন্দ্রহারা। আসমানের চান্দের মতো রূপ চন্দ্রহারার গায়ের মাঝে তবে। লক্ষ কোটি শশী তারা ঝিলিমিলি করে, মা বাপ ছাড়া পুরুষ কন্যা। দেখছে না নয়নে। চন্দ্রহারা কন্যার গেছে গিয়া দাসী কয় মেলি করি বইছে, ওগো, ও। করে, অত সুন্দর বান্দর আনছে শিকারিয়ে তোর বাপর বরাবরে। কয় গো, এই, আমার জীবনে ইজাত বান্দর আমি দেখছি না গো বইন, যারে দেখে তারে করে দেখি আইবি। কয়, এই, কত সুন্দর বান্দর সোনালি আর সারা গায়ে ঝিলিমিলি করে। করে দেখ গিয়া তোরে দেখলে সালাম করবো। ও দাসী, ও। এই যা। যা আমার বাপরে কইস বুলে তোমার ফুড়িয়ে কইছে নগুদা দেখতা তাইন দিতা। ওই যে আমার বাপরে বান্দরটা দিতা আমি দেখতাম। ওই। ও দাসী গিয়া দেখে শিকারি ও পিঞ্জিরা লইয়া বইছে, কয় বাদশা। ও। বই বইতাম না বইবো। একবারে নির্ভয় গো মাই, তুমি তো আমার ফুড়ি। চন্দ্রহারা কইছইন পিঞ্জিরা কাইট্টা, তাইন বান্দর দেখতা। ই কথা হুনিয়া বাদশার আরো হাল তুলছে। ও বাদশা কয়, "দাসী যাও, লইয়া যাও পিঞ্জিরা।" পিঞ্জিরা যাও, আমার ফুড়ি গেছে। পিঞ্জিরা লইয়া দাসী করিছে গমন। চন্দ্রহারার মন্দিরেতে দিছে দর্শন। ও ভাই গো, চন্দ্রহারা কন্যার সামনে বান্দরর পিঞ্জিরা দিছে রে রাখিয়া। ও ভাই, যেমনে বান্দরর পিঞ্জুরা রাখছে চন্দ্র আরার আগে, আর চন্দ্র আরারে আলমাস কুমারে দেখছে। দেখিয়া তার আরো আগুন জ্বলে। ভাই, আলমাস কুমার দে যেমনে, আলমাস কুমারে চন্দ্র আরারে দেখছে রে, বুলের আগুন দাউ দাউ জ্বালিয়া। তার বুকুর মাঝে উঠছে এমন সমর খালি। বুলের আগুন কলিজার মাঝে জ্বলিয়া উঠছে দাউ দাউ করিয়া। তবে কান্দি কান্দি সালাম কররা চন্দ্র আরারে ফালে রে দুস্ত কান্দে রে। কান্দে রে। ও ভাই, যেমনে চন্দ্র আরা কইন্যারে সালাম করছে এমন সময় কালে।